มื้อนี้นุ้ยสิมาเฮ็ดเมนูอิหยังให้พี่ให้น้องเบิ่งอีกเนาะ มื้อนี้นุ้ยก็เข้าตลาดมาซื้อปลานิลค่ะ เมนูที่นุ้ยสิเฮ็ดมื้อนี้เป็นเมนูอิหยังเนาะ ทุกคนไปเบิ่งกันเลย ซื้อปลานิลเสร็จแล้วก็แวะโลตัสจักคราวค่ะ ซื้อของก่อน ซื้อของเสร็จแล้วก็ไปค่ะ กลับบ้านค่ะ ระหว่างทางฝนก็ตกค่ะทุกคนจ้า ช่วงนี้ฝนตกดีเนาะค่ะ เป็นฤดูหน้าฝน ปลาก็หลายค่ะ มื้อคืนนี้พ่อน้องพาเพื่อนไปหว่านแห ได้ปลาบักหลายหนึ่ง ไปค่ะ กลับบ้านกัน นุ้ยมาฮอดบ้าน นุ้ยก็ฟ้าวตั้งหม้อเลยค่ะ เมนูที่นุ้ยสิเฮ็ดมื้อนี้ก็เป็นปลานิลใส่น้ำปลาร้า ตั้งหม้อเสร็จแล้ว นุ้ยก็ใส่ตะไคร้ กระชาย แล้วก็ใบมะกรูดค่ะ หลังจากนั้นก็ใส่หัวหอม แล้วก็กระเทียมจ้า น้ำเดือดได้ที่แล้วนะคะ ก็ใส่ปลาแดกลงไปเลยค่ะ ปลาแดกนี่ใส่เป็นตอนไปเลย แล้วก็โคเลโคเลนะคะ ให้ตอนปลาแดกนะคะ เขาละลายแบบนี้เลยค่ะ ตามด้วยผงนัว ผงอูมามิเฮาค่ะ ที่สำคัญเลย ใส่น้ำมะขามเปียกนำเด้อค่ะ น้ำเดือดได้ที่แล้ว เอาปลานิลเฮาลงไปเลย นุ้ยใส่ปลานิลสองโตพุ้นเด้อค่ะมื้อนี้ ต้มให้พ่อน้องพาเพื่อนกินแบบอิ่มๆ แบบจุกๆ ไปเลย บ่อิ่มห้ามเซาเด้อ สิ่งที่ขาดบ่ได้เลยค่ะ พริกแห้ง พริกแห้งนี่เฮาเอามาคั่วก่อนเด้อค่ะ คั่วเสร็จแล้วก็เอาไปตำค่ะ ตำบ่ต้องละเอียดหลายเด้อค่ะ ตำพอหยาบๆ แล้วก็เอาไปโรยใส่ต้มปลานิลเฮาเลยค่ะ แล้วก็โรยใบมะกรูดลงไปค่ะ ให้หอม หลังจากนั้นก็ตามด้วยต้นหอมกับผักชีใบเลื่อยโรยลงไปเลยค่ะ เป็นจั่งใดแน่คะ ต้มปลานิลน้ำปลาร้าของนุ้ยน่ากินบ่ พี่น้องก็สามารถเอาไปเฮ็ดตามได้เลยเด้อค่ะ นุ้ยบอกเลยว่าแซ่บหลาย ตักเสิร์ฟไปให้พ่อน้องพาเพื่อนกินกันค่ะ มาเด้อ มาเด้อ เอากับข้าวกับน้ำมากินนำกัน มาเบิ่งพ่อน้องพาเพื่อนก่อนค่ะ มื้อวานนี้เพิ่นไปหาปลา พุ้นน่ะไปหว่านแห ได้บักหลายหนึ่งค่ะทุกคนจ้า เป็นตาแซ่บบ่ ปิ้งปลาก็เป็นตาแซ่บค่ะ ปิ้งปลาก็ใกล้สิสุกแล้วค่ะ มาเด้อ มาเด้อค่ะทุกคน มากินข้าวนำกัน พ่อน้องพาเพื่อน เพิ่นได้ซิมฝีมือต้มปลานิลหนู เพิ่นว่าแซ่บหลาย เพิ่นว่าจักย่องบ่บุ คือมันแซ่บอีหลี